踉踉跄跄上金殿。蔡邕，才不见百万之高，怎让子官表亲钻塔天梯？ 蔡状元不愿做官，可是要归故里？ 是。 你辞官可是为的辞婚，不做女丞相的女婿？ 是。 丞相权大势大，是一人之下，万万人之上，哪个敢违拗他？ 王门大人，蔡邕家有糟糠，岂能抛撇？大人，且容我。 丞相已听得圣旨一道，蔡邕听旨。 蔡邕，才不见，接旨。 皇事多急，朕在新科状元才不见议郎之职，所议婚姻之事，可屈从思乡之情，以成桃夭之化，钦此谢恩。 哎呀，大人呐，城内饥荒，哀鸿遍地，我家七旬老母两个妻房，眼睁睁性命难保。大人，且容我再走呐。 圣旨哪个敢违？快快下殿成亲去吧。风沙人的姐。是啊。红娘，红娘。 大老爷，大老爷发发慈悲啊！我七旬公婆就要活活饿死，大老爷开恩，大老爷救命啊！ 啊，吴娘子，你没有听到真计了？哎呀，不见李家三寨，陈留连遭荒旱，真是难为你了。 大老爷。 哎，吴娘子，来来来，你大公所弄到一点稻谷，你先拿着吧。 不，不。 哎呀，邻里相帮应该的，何况巴结侄儿李家之事也托付我照看一家老小，这也是君子从善诺嘛。 大公嫂，那你？ 你大公嫂嘛，总是有办法的。 啊，多谢大公嫂，多谢大公嫂。 好了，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 去吧，去吧。好香的米呀，就这么一点点，公婆尚且难以果腹，我如何吃得？还是少放一把米，多放几瓢水，煮成薄粥，让二老多吃两餐。糠啊，糠，红娘又要用你充饥了。 媳妇，米冲好了。阿婆啊，阿婆。 阿公啊，阿公啊，媳妇好像在吃什么东西呢？ 哎，这饥荒岁月，能有什么好东西吃？你呀，不要胡乱猜。 我看到了。 媳妇可不是那种人。 难道我会冤枉她？你去看看。啊，去看看。公公婆婆，媳妇马上去烧粥。 慢。 拿出来。 婆婆。 拿出来。 难道你真的独自在吃？ 媳妇啊，你看你公公饿成这个样子，八戒不在家，你怎么能？你怎么能？ 不，不。阿婆啊，不要责怪媳妇啊！这饥荒岁月，以子相食，多吃一口就多活一日，哪有不顾自己的人啊？难怪，难怪。 公公婆婆，媳妇吃的东西，你们是吃不得的呀，你们真的吃不得。 拿出来我看。 不， 拿出来， 不，不。 拿出来我看。拿。 看，这是喂猪喂狗的呀，你是否吃得？ 吃得，吃得的，媳妇已经吃惯了。 我的好媳妇。你生下你俩，见儿老亲， 婆婆， 自己却背着我们吃。我要冤屈你，是我不好，是婆婆对不起。 公公，对不起你呀。 公公，都怪你，叫儿子去赴什么试，考什么官。 啊，我叫儿子去考官，也为的是光宗耀祖啊。 是你拆散了我们母子，拆散了他们好夫妻。 媳妇啊，遇上这饥荒岁月，朝廷不发一两赈济粮，你婆婆她还要苦苦叫我卖药，你看这日子， 我怨你，怨谁？ 公公婆婆不要这样，别人家听来，这道媳妇让二老生气。 媳妇。 婆婆，公公要八戒赴考，也是望子成龙。 是啊， 公公，遇上这灾荒岁月，婆婆埋怨几句，怪不得的。公公婆婆，有道是家和贫也富，只要二老和和睦睦，媳妇去考是心甘情愿的。 好贤德的媳妇。 公公婆婆饿了，媳妇马上去烧粥。 这粥你吃。 对，让我们也尝尝这吃糠皮的味道。 不，不，公公，不，你们吃不得的呀，公公， 不，我要吃。有朝一日，我那不孝儿子回来，我要对他说，你这个小畜生，你爹，你娘，你媳妇，都是吃糠活过来的，都是吃糠活过来的。公公，公公，公公，婆婆她。 阿婆她怎么了？阿婆她怎么了？ 婆婆啊！ 阿婆！你怎么一个人到死地去了？我们不是说要等儿子回来的吗？都是我不好啊，是我逼走了儿子，又把你送上了黄泉路。我活在这世上，还有什么意思？我不如随你一同去了吧。 公公，公公，婆婆不幸去世，你就忍心丢下孤苦伶仃的媳妇吗？ 我好可怜的媳妇。 啊，大公说，婆婆她。 老嫂，老嫂，老。阿婆，阿婆， 公公，公公，大公说，公公，公公。 老公，老公，光才老弟，你来得正好。阿婆她已经去了，我怕也不久人世。老公，媳妇，把我的礼状取来。 公公，你歇着吧。 取过来。老公，老公，我们要好好活着，要等伯坚侄儿回来。啊， 公公。 媳妇，转过去。 公公。 转过去。好媳妇。 公公。 伯坚离家整3载，陈留3年枣花红。你是有做媳妇，有做儿子，公公我只有来生报答你了。 公公，公公，侍奉公婆是做媳妇的本分，我是你儿子的糟糠之妻呀。 老公，老公，光才老弟，多谢你情深意重，事事周济，事事关照。 邻里相帮不用谢。来来来，起来起来。啊，坐下，来来来，坐下再说。 还有一事要拜托大公，这根礼杖你收下，倘若是不肖之子蔡伯坚回到宫里，你就用这根礼杖与我狠狠地打，一打生不养，二打死不葬， 公公， 三打葬不起。打他一个三不孝，打他一个三不孝啊！ 哎呀，老公，老公，这礼状是我生时所用。 公公， 我在世之时不能亲手打他，我死后也要用这根礼状把他打出蔡家门。拜托大哥，你要与我打，打，打！ 老婆！ 公公，婆婆，媳妇不孝，就这样眼睁睁看着你们饿死了， 看着你们饿死了。 阿姐，你爹娘饿死了，你快回来呀！ 你回来，你回来呀！调也应景，琴声即心声呐。难解其中意。谁？ 啊，相公，在弹琴赏荷吗？ 原来是夫人来了。 一枝碧荷，几枝青莲，真是好景致呀。 夫人请坐。 久闻相公精通音律，适才聆听，古不虚传。妾身想请教一曲，不知相公肯否？ 好，那就弹一回《孤鸾挂角》吧。 哎，你我夫妻团圆，弹什么孤寡之音啊？ 那就弹一曲《昭君怨》，如何？ 不好，你我夫妻和美，说什么幽啊怨的？啊，还是弹一曲《风雪颂》吧。 就依夫人。 我与相公焚香。 有劳。 相公，你弹错了，这是《试归意》。 可果然弹错了，我再弹。 相公，你又弹错了。 怎么又弹错了？今日不弹了吧？ 为何不弹了？ 想是这弦不中用了，曲调难成。 这弦是何不中用了？ 我只弹得惯旧弦，这府中的新弦嘛，我弹它不惯。 那旧弦在哪里？ 已撇下多时了。 为何撇下旧弦？ 这弦有了这新弦。 相公既然用不惯府中的新弦，何不再去取那旧弦？ 难道要撇下这新弦不成？今日当然是不能再弹了，不及，告辞。 相公，有道琴声弹与知音听，不是知音不与弹。莫非我不是知音？ 哪里？夫人身子英灵，怎么不是知音呢？ 我是说，相公自来我府终日有虑，却又不愿说了出来。相公，你有心事？ 夫人，不及要歇歇去了，告辞，告辞。 相公。相公，相公。旧弦，新弦。 公婆，儿老临去，未能让你们喝上一碗喜酒，今日媳妇沏上一碗薄粥，你们就用了吧。媳妇这就上京去寻找你们的儿子，我实在是舍不得你们。只有庙求二老的尊容，我们就相依相伴，一同上路吧。老眼昏昏满脸皱，只画出两行悲泪随边流。只画出衣不遮体阑珊处，只画出，只画出零零瘦骨飘飘白发。冷飕飕，愁愁愁苦难描就无能的姑娘。满面愁。公公，公公。吴娘子，你要走了。 大公叔，我背过公婆的坟冢，就要来向大公叔辞行的。 哦，这是， 这是二老的真容，吴娘亲手所描。 唉，衣破身，发蓬松，千愁万恨在眉峰。怕只怕蔡伯喈不识爹娘面，吴娘孔庙别后容啊。 公婆生时苦，死后也是难。二老坟冢，还望大公叔多多照看。 无需挂念，有你大公叔看顾着。吴娘子啊，你大公叔还有几句言语要嘱咐嘞。 大公叔， 你少小生长在闺房，可知道你前程渺渺路茫茫。伯喈山寨无音信，吉凶祸福非猜想，若能见到他的面，不可未有些悲伤，不可在琵琶乞讨，玉梅唱雪杀荒郊为清凉。不可在饥饿难挨公婆丧，你剪发卖发卖穷头秃，十指作文万丈。来来来，你大公叔这里还有一点碎银，借你做个盘缠。 大公叔， 一路上风风雨雨，只有你自己当心啊。 多谢大公叔。 红娘子啊，你要是找不到蔡八斤，你也要早早回来，你可不要忘记，你公公婆婆这一把黄土，叫你等，叫你盼呐。等等。来来来来，一路上好去啊。 大公叔，大公叔！ 娘子，娘子。 莫看他平日冷漠，睡梦中倒还想着我呢。他是有情有义的呀。 娘子，八戒来了，娘子，八戒来了，娘子。原来是夫人来了。 相公，你在做梦吧？ 我说梦话了。 你在梦中唤我娘子呢。相公，露宿何地，就不怕受了风寒吗？ 尚夫人劳神了。 相公，你在看什么？ 夫人眼前是春花，袖里是秋水呀。 相公。 怎么鬓边却多了几根白发？ 白发？ 是蔡邕不好，是蔡邕不好。 不，相公，不要这样说。相公烦闷，妾身不能为你分忧，纵然是愁白了头，也是枉然呐。 夫人。 相公。相公，相公，相公！相公刚刚高兴，怎么又……啊，都是妾身不好，提什么烦闷，惹得相公不悦。啊，相公你看，今宵月白风清，妾身备了美酒佳肴，我与相公吟诗赏荷如何？ 荷花残了。 果然是残荷一枝。啊，相公你看，天上一轮明月，你我何不吟诗赏月？ 就依夫人。 来呀，摆宴。相公，请。相公，请啊。 请夫人过目。 相公，请看。 相府一间，农家三年粮啊。 下次不可。 是。 相公，请。 真是难为夫人了。盘挂夜空，万里无千 寂寞长空月，凄凄冷凝冰。 相公。日无情，月无情，最不爱这秋风冷雨。 来呀，出宴。 是。 相公，此话从何说起？ 夫人久居相府，不曾离开过家人，怎知月圆人不圆，民间之疾苦啊！ 哦，妾身明白了，相公郁郁寡欢，是在思念家人吧？那就把公婆接过府来。 那，那，那。 相公，还有什么难言之隐啊？ 夫人，我，夫人，更阑夜静，秋风瑟瑟，夫人如何挨得？回房歇歇去吧。 相公，那你呢？ 不急，还要夜读。 相公，相公，相公！芦淞伤农业，孤影吊只身。望断关山月，声声唤玉人。望断关山月，声声唤玉人，不见你真爱妻无娘，不见你真爱妻无娘。 爱妻无娘，才不见你，你。你缘何撇去人去心人？你缘何去了心人又把旧人挂心上？为何瞒我到如今？你为何害我犯纲常？天啊，天啊，百年姻缘尽错记，今生夫妻 我该怎么办？我该怎么办呢？救苦救难、普度众生的观音菩萨，求你保佑永志父母安泰，保佑我一家骨肉早日团聚。观音菩萨，大慈大悲。 哎，哎呀，这位施主怎么不懂规矩？快快随我回避。 敢问师太，他是什么人？ 啊，此人乃是女丞相的家婿，朝廷议郎蔡大人。 蔡大人，可是城楼蔡八姐？ 对对对，正是城楼蔡八姐。 他怎么做了愚夫的女婿？ 你要做什么？ 我要进府，我要问问他。 哎呀，施主，施主！ 小姐，院公带来一个妇人。带个妇人做什么？小姐怎么忘了？不是你叫院公寻个京西妇人使唤吗？我要一京西妇人使唤么？小姐不是说等姑爷的爹娘和媳妇接来了，伺候他们吗？哦，快叫她进来。是。见过夫人。 这一妇人，投胎从小，尚无心术，给她些银两，带她出去吧。叫院公另找一个妇人来。 小姐一向慈悲，就留她在府中吃口饭吧。 不过有一件，在我府中不能这样打扮。 我有12年大孝，不敢改换打扮。 大孝不过3年，你怎么？ 公公死了3年孝，婆婆死了孝3年，丈夫久留京都，没有音信。我替他戴孝，又有6春。 你真是个孝妇。只是我爹爹不许这样打扮，还是把孝帕取下吧。 取孝帕，取孝帕，千悲万恨心痛伤。这孝帕是公公至死不变的双眼，这孝帕是婆婆深深唤儿早回家。这孝帕尽头柴门雪何来，这孝帕转在城楼风何伤。这孝帕是何取得下？男取孝，强取孝，未见夫子得冷落，为奴侍奉他。这镜中的人儿叫人怕。于是苦自为的话。几番这一妇人，为何怒容满面？ 夫人，小医取下，请夫人吩咐。 等我公婆到来，听候使唤。 公婆？夫人也有公婆吗？夫人定然是晨昏问安，茶饭伺候。 丈夫久别双亲，我一直未能在二老膝下尽孝。 难道夫人就不想个法子吗？ 我已派人去接公婆。这乱纷纷的刑具，酸楚楚的心窝，叫我对谁去说？你下去吧。 夫人生长在富贵宰相之家，能有什么酸苦？你可知民妇的苦情？造化年，万般坎坷，丈夫又滞留在京华，为公婆，我康病侍医。公婆饿死，孤坟是用马群骨土堆成的。夫人，你看，手指上还留着疤痕呢。 你的一片孝心，感天动地，天也当怜你。 夫人怜我吗？ 心心相惜，一样的有苦难言。 夫人当真也有难言之隐？ 丈夫双亲在家乡，怎能还有期望丈夫呢？ 丈夫娘， 是我从爹爹之命错配哟。 那你接了公婆来，如何安排丈夫娘？ 自然是一同接去。 只怕难得和睦。 千般苦，万种愁，我只能按妇道而行。 夫人当真要接那赵五娘？夫人，你不后悔吗？ 我怎么，你是 陈六赵五娘。灰蒙蒙。读什么诗书，做什么官呐？叹只叹，爹娘教儿来自亡。儿一人苦读诗书做文章。叹只叹文章，误了我。细思量，毕竟是我误了老爹娘。叹只叹文章，误了我。细思量，毕竟是我误了丈母娘。叹只叹文章误了我，细思量，是我害牛氏苦肝肠。来人呐！ 姑爷。 是谁在这里弹琵琶？ 是一位新进府的妇人。 叫她到别处去弹。 姑爷。 这是书馆。 是。 来人呐，叫她到别处去弹，到别处去弹。来人呐，来人呐！ 相公烦躁，惯是为了琵琶之声。这琵琶之声刺耳吗？ 伤人有心，心烦意乱。 不但刺耳，更刺心。 夫人为何哭泣？ 相公，我这里还有一幅画像。 一幅画像？唉，形随体瘦，却是一对乞丐呀。 相公，这画像上的二老，可是堂上公婆？ 胡说！我爹娘与人无恙，怎么会是这乞丐模样？不会的，不会的，这怎么会是我的爹娘？ 相公，这画像上的二老，虽是你的爹娘，我的公婆。 正是我爹娘。这从哪里得来的？这画是谁画的？ 除了一个人，还有谁能画？ 画墙、琵琶，琵琶，画墙，莫非是我妻舞娘？ 相公，你瞒得我好苦啊！你叫我去找舞娘，我已了手。 夫人。 相公，你我三载夫妻，我一片真心待你，问问你的心，你有多少真情待我？你有多少真情待我？ 夫人，我是薄情寡义之人，我对不起夫人。我只怕你担受不了，这厢等个机会。 等，你等了整整3年，你还要等到何时？你还要等到何时啊？ 夫人。 我且问你，若是你妻进京找你，容颜体态已非昔日，你是认还是不认？ 舞娘，你在哪里？舞娘，你在哪里？舞娘，你在哪里呀？踏进我满面羞惭。对贤妻， 说什么羞惭对贤妻，分明是荣华富贵难舍弃。你怕一世无情物，落得个千里情夫奉还你，物是人非不悔恨，倒不如等你看你满头白发老死在故里，在故里。 红娘，我的娘现在哪里？ 相公。 这是公婆的坟上土，730岁，给你送来了。 爹娘。 爹娘！爹娘！该死啊！伴你们。 我也一起走。 我也去，我也要进京做媳妇的想法。 女诚心不允你。 天性命也了，凭着这紫袍乌纱，我也要回转头，把爹娘的坟祖祭上。 唉，受人之托，忠人之事，舞娘一去无音讯。这一座孤坟，与我看顾着。唉，这天阴沉沉，还得下雪来。爹，娘，不孝儿回来了，回来了。见坟终犹见儿的娘。心啊。多谢你，荣华家将荣华他落得，人不仁，地不义，债权脱离春心难分，心问天，债问地，我才不见。亏在何处，又错在何方啊？早知爹娘死得仓，倒不是不读诗书，不赴科场，不中状元，不做高官，终身三年的田三郎，早知害人害自己，不如当初捧红丝。在朝堂。啊，吴娘子啊！吴娘子，大公叔！哎呀，你回来了！大公叔，回来了就好了。侄儿拜见大公叔，大公叔。哦，原来是蔡大老爷做了高官，回乡省亲祭祖。小老儿张广才未曾远迎，万望蔡大老爷恕罪。容氏父母多亏张大公周济照应，侄儿谢大公叔。 小奴才，你还记得你的爹娘啊？ 我爹爹所用礼杖，爹 爹。圣旨下。蔡邕、蔡不敬，见旨。朕为风化，为教化之基，孝弟为风化之本。二郎蔡不敬，笃行孝道，其妻曹氏独奉孤长，牛氏有谦让之美，使三人越孝越义，终身加之。蔡邕在中郎将，曹氏封陈留郡夫人，牛氏封河南郡夫人。父蔡崇基，赠石洛勋，母秦氏，封天水郡夫人，为示悼念谢恩。 万岁，万万岁！ 还有腊日刻碑一事，这碑文嘛，要由德高望重的名士立稿，这事就交给这位张大公吧。 这有何难？我心中早已了算。 哦。 年高有德蔡崇基，养子尽忠栋梁材。门道亿万蔡秦氏，三千骄子拜金巾。且富且贵牛丞相，请得圣旨蔡庄来。大忠大孝曹氏女，孤身侍妻令人哀。克仁克让牛孝节，财富归家祭文台。张广才，题。 咦，怎么没有孝字啊？ 蔡家只有孝无，没有孝子。